동혁이 연습하고 있다는데? 동혁이 연습하고 있다는데? 운동 신경 좋네 올라가 봐 다시 오 강아지 나왔다 내가 보내도 꼴이 안되겠네 잘생겼어요 동혁이 잘생겼다 동혁이 잘생겼다 동혁이 잘생겼고 동혁이 잘생겼다 동혁이 잘생겼다 자전거 뒤로 안 가는 거 아닙니까? 뒤로 갑니까? 다시 한 번 보여줘 봐라 고마워요 자 한 번 찍어줄게요 동혁아 한 번 찍어줄게요 자전거 타 보라 젖살도 빠지고 키도 커지고 캐릭터도 잘 잡았는데 머리도 이쁘고 앞바퀴 드는 건 할 줄 모르나? 오 좀 돌렸네 연습 좀 하는갑네 구독과 좋아요를 눌러주세요 좋아요